สบายดีจ้า สบายดีพี่น้อง สบายดีสุขุสุขคนนะคะ สวัสดีตอนเย็นนะคะ สวัสดีตอน 16 นาฬิกา 30 มาฮอดเฮือนแล้วพี่น้อง มาฮอดเฮือนแล้ว ฮอดเฮือนก็สิมา ปีนี้บ่ได้ตอนหมากกะทันพี่น้อง แต่มีความรู้สึกว่า ง่ามันก็ออกกิ่งดีนะ แต่ว่าใส่ฝุ่นใส่ผุย มา ออกง่าไม้กะหลาย ป๊า ง่าไม้ แต่ปีนี้บ่ได้ตอนนะคะ แต่สิบำรุงเอา ออกดอกเต็มแล้วพี่น้อง มาถึงบ้านแล้วก็มาทำสวนต่อนะคะ เจ๊ศรียากะแซดมาบางกี้นี่พี่น้อง แซดมาว่าหากะฮอดบ้านก็เลยบ่ได้ไปเยี่ยมนาง เพราะว่านางไปหาหมออยู่เขมราฐ ตอนแรกตั้งใจสิไปเยี่ยมเจ๊ศรียาแหละ แต่เพิ่นไปหาหมออยู่เขมราฐ ก็เลยบ่ได้ไปเยี่ยม เวลาเราใส่ฝุ่นใส่ผุยเราก็ต้อง ต้องเจอจุลินทรีย์เยอะๆ นะพี่น้อง จะได้แบบออกหมากดกๆ ดูจากกากก็ได้ เห็ดปวกก็บ่ออกเลยเนาะพี่น้อง แต่เมื่อคืนนี่ฝนตกแฮงเด้ ฝนตกแฮงแฮง ดูแลให้มันได้ผล ดอกมันกำลังออก เสียจุลินทรีย์มาใส่อีกมื้อนี้ เมื่อวานนี่เทแล้ว มื้อนี้ก็ใส่ลงไปเยอะๆ เลย ให้มันได้ผลผลิตดีๆ เนาะพี่น้องเนาะ เราดูว่าใส่จุลินทรีย์เยอะๆ มันสิเป็นแนวใด มื้อแลงคอยฝนตกอีกรอบเด้อ ก็ฝนตกบักแฮงๆ นะ ยังแห้งอยู่ ขอแค่แมลงอย่าเยอะปีนี้ รู้สึกว่าต้นหมาก ต้นหมากเกี้ยงกำลังแตกพุ่มงามพี่น้อง สาธุ จะมีแมงมากวนเด้อ อันปีแต่ละปีเวลาใหญ่มาแล้วแมงมากวนเพิ่นละ เพิ่นบ่ใหญ่ อันนี้สิเป็นมะม่วงแอปเปิ้ล กำลังแตกยอดพี่น้อง กำลังแตกยอด กล้องก็แจ้งเตือน กล้องเงินเบิด กล้องเงินหมดจ้า ไม่มีตังค์เติม อันนี้สิเป็นมะม่วงแอปเปิ้ลนะจ๊ะ มาเช็คกันอีกก่อนพี่น้อง มาเช็คเบิ่งลวดเฮาว่าเข้าขี้เหมียงอยู่บ่ แต่ก็ เพราะว่ามันเป็นปีใหม่เลยเด้ เป็นปีใหม่เลย คันมันเข้าขี้เหมียงจะมามัดเพิ่ม ย่านลมตีไป แต่ก็ปกติเด้ล่ะ บ่ได้เข้าขี้เหมียง ย่านลมมาแล้ว ย่านลมตีเอาโซลาร์เซลล์ แผ่นโซลาร์เซลล์ไปเนาะ นั่งมาสิ ตัวนี้มันบ่แน่น พี่น้องจ้า ตัวนี้ก็บ่แน่น เดี๋ยวพี่น้องจ้า ขอฝากบรรยากาศไว้ส่ำนี้แล้วจ้าพี่น้อง เดี๋ยวสิมัดลวดใหม่ก่อน ลวดบ่แน่น ขอฝากบรรยากาศไว้ส่ำนี้ ขอบคุณทุกคนเด้อที่ให้กำลังใจพอลล่าเด้อพี่น้อง ผิดพลาดประการใดก็ขอโทษขออภัยหลายๆ จ้ะ เดี๋ยวเฮ็ดเวียกก่อน